안녕하세요, 라미콩입니다. 오늘 소개할 키보드는 긱브랜드의 GK61입니다. 여러분들 덕분에 뱅굿에서 키보드를 지원받게 되었습니다. 제가 링크를 걸어둘 텐데 구매를 원하시는 분들은 타고 들어가서 쿠폰 코드를 쓰면 추가 할인을 받을 수가 있다고 합니다. 그럼 리뷰를 시작해볼까요? 구성품은 USB-C 타입, 키캣 리무버, 스위치 리무버, 매뉴얼, 키보드가 들어있습니다. 색상은 화이트, 블랙 두 가지 색상이 있고 가격은 축에 따라 다른데요. 흑축, 청축, 갈축, 적축은 현재 57.99달러, 은축은 60.99달러, 황축은 62.99달러입니다. 제가 리뷰하는 키보드는 블랙 색상의 황축 키보드입니다. 자, 저번과는 또 다른 변태 배열이네요. 61키의 미니 키보드인데요. 포커 배열이라고도 불리더라고요. 한 손으로 들 수 있을 정도로 작아서 그런지 귀여운 느낌이 들어요. 사이즈는 가로 290, 세로 101mm, 무게는 571g. 사이즈와 무게만 보면 휴대성이 좋아 보이지만 아쉽게도 이 키보드는 무선 기능이 없네요. 그리고 윈도우는 지원하지만 맥은 지원하지 않는다고 하니 참고해주세요. 케이스 재질은 플라스틱으로 마감 상태를 보기 위해 쭉 훑어봤는데 찍힘이나 기스 하나 없이 깔끔합니다. 넘비키 스타일로 스텝 스컬처 2 방식을 사용했고 높낮이 조절은 불가능하지만 이렇게 케이스 자체에 높낮이를 줘서 불편하진 않았습니다. 미끄럼 방지 패드는 4개가 있고 왼쪽에 USB 단자가 있고 C타입으로 탈부착이 가능합니다. IP68 등급의 방수 기능도 있는데요. 핸드폰 방수 기능 정도라고 생각하시면 되는데 방수 기능이 있으니까 물 세척해도 되나요? 라고 질문하시는 분들이 있는데 추천하지는 않습니다. 음료수 같은 걸 쏟지 않는 이상 키캡을 분리해서 물티슈나 면봉, 붓 같은 걸로 청소해주세요. 61키이다 보니 각자 필요에 맞게 키 세팅도 필요하겠죠? 펑션 키, W, E, R 키를 통해서 3개의 레이어를 사용할 수 있습니다. 레이어 수정은 소프트웨어를 통해 할 수 있는데 저는 방향키를 상시 사용하고 싶어서 이렇게 설정해 주었습니다. 여기서 LED 이펙트도 변경이 가능합니다. 저는 올 화이트로 설정을 해놨는데 왜 화이트와 레드가 같이 들어오는지는 알 수가 없네요. 그리고 펑션키 Q를 누르면 기본 세팅으로 돌아옵니다. 키캡 재질은 ABS이고 이중사출 키캡입니다. 스위치는 게이트론 광축이며 스테빌라이저는 체리식입니다. 스테빌에는 이렇게 윤활제가 도포되어 있습니다. 그리고 이 키보드는 핫스압 제품인데요. 이렇게 위아래를 잡고 뽑으면 스위치가 뽑히기 때문에 땜질을 안 해도 스위치 교체가 가능합니다. 모든 스위치가 가능한 건 아니고 광축 스위치만 호환된다고 하네요. 이제 타건 소리를 들으러 가볼까요?
어떠셨나요? 핫스왑이 가능한 6만원대의 미니 키보드였는데요. 저는 디자인이나 마감이 나쁘지 않아서 가볍게 사용하기에 좋을 것 같다는 생각이 들었습니다. 넘비키 타입이라 통울림이 존재하지만 거슬릴 정도로 심한 편은 아니었고 스테빌 소리는 평소에 따로 윤활을 하지 않고 그냥 사용하시는 분들은 만족스러울 것 같습니다. 게이트론 광축 자체를 처음 써보는데 제가 사용한 황축은 타건감도 가볍고 경쾌해서 재밌었습니다. 황축은 입력 지점이 35g으로 살짝만 눌러도 입력이 되기 때문에 저같이 구름타법을 쓰시는 분들에게 추천드립니다. 그리고 가지고 다니기 좋은 사이즈인데 무선이 안 된다는 점이 참 아쉽네요. 이렇게 키보드에 대해 간단히 알아봤습니다. 영상이 도움되었길 바라며 오늘도 봐주셔서 감사합니다. 그럼 안녕.